네, 밤사이 돌풍과 벼락을 동반한 장맛비가 중부지방에 강하게 내리면서 나무가 쓰러지거나 전기 공급이 끊기는 피해가 잇따랐습니다. 빗길에 차량이 미끄러지는 아찔한 사고도 있었습니다. 손효정 기자입니다. 캄캄한 새벽 시간, 소방대원이 쓰러진 나무를 전기톱으로 베어냅니다. 강한 바람을 이기지 못한 나무가 넘어지면서 주차돼 있던 승용차 2대를 그대로 덮친 겁니다. 많이 불었어요, 바람이. 소리가 우자짝 소리가 났는데 그렇게 큰 나무 넘어간 거는 생각도 못했죠. 이 사고로 다친 사람은 없었지만 차량 일부가 파손됐습니다. 구청과 소방당국은 나무를 잘라내고 추가 피해를 막기 위한 안전 조치를 벌였습니다. 돌풍을 동반한 장마는 경기 남부 지역에도 피해를 줬습니다. 강풍으로 나무가 아파트 자체 전기 설비를 건드리면서 190세대의 전기 공급이 끊긴 겁니다. 대포 소리 같이 꽝 소리 나더니 전체적으로 불이 나가더라고요. 어르신들이 많이 사셔갖고 내려갈 수가 없어요. 그냥 안에서만 그냥 동동동 거리고 있는 거예요. 엘리베이터도 멈춰서면서 고령의 주민들은 복구 작업이 마무리될 때까지 1시간 넘게 불편을 겪었습니다. 강풍특보가 내려진 인천 남동구 일대에서도 강한 바람으로 정전이 발생했습니다. 많은 비가 한꺼번에 내리면서 교통사고도 났습니다. 터널을 달리던 차량이 빗길에 미끄러지며 도로 한복판에 멈춰섰습니다. 다친 사람은 없었지만 사고를 수습하는 과정에서 자칫 2차 사고로 이어질 뻔했습니다. 이처럼 장맛비가 인천과 경기도 등 중부지방을 강타하면서 밤사이 강풍과 비 피해 신고가 잇따랐습니다. YTN 손효정입니다.